హాయ్ ఫ్రెండ్స్, ఇవాళ వీడియోలో నేను ఏసీ తాలూకా ఇండోర్లో కాయిల్ ఉంటుంది కదా, అది ఎందుకు లీకేజ్ వస్తుంది, ఆ గ్యాస్ లీక్ ఎందుకు అవుతుంది అనేది మీకు ఇవాళ చెప్తానమాట. చూశారు కదా కాయిల్ ఎలా గ్యాస్ లీకేజ్ అయ్యిందో. ఈ ఏరియాలో ఉండే ఈ ఏరియా మొత్తం చూడండి, వైట్ కలర్లో ఉన్నాయి కదా, ఇవన్నీ లీకేజ్లు అన్నమాట. ఇవి మనం ఎలా రెక్టిఫై చేసుకోవాలి అంటే, ఫస్ట్ ఇవన్నిటిని మనం బ్రేజింగ్ చేయాలన్నమాట. అంటే ఎలా బ్రేజింగ్ చేయాలనేది నేను నెక్స్ట్ వీడియోలో చెప్తాను. ఇవంతా అన్నమాట, ఎక్కడెక్కడ లీకులు ఉన్నాయో అవన్నీ బ్రేజింగ్ చేసుకోవాలి. బ్రేజింగ్ చేసిన తర్వాత నైట్రోజన్ వేసి చెక్ చేయాలన్నమాట. ఇవి లీకేజీలు ఉన్నాయా లేదా ఏంటనేది నైట్రోజన్ వేసి చెక్ చేసిన తర్వాత నేను ఒక స్పేర్ బాటిల్ అయితే చూపిస్తాను అనమాట. అది అనేది దీని మీద స్ప్రే చేయాలి. ఇది మొత్తం 2 times స్ప్రే చేయడం వల్ల ఏమవుతుందంటే, ఫ్యూచర్లో ఈ రెస్ట్ పట్టడం అంటారనమాట. ఈ బ్లాక్ కలర్గా యూజ్ అయిపోవడం. కావాలంటే ఇంకో కాయిల్ చూపిస్తాను, అది ఎలాగుందంటే అది కొంచెం నీట్గా ఉంటుంది. చూడండి ఫ్రెండ్స్, ఎంత నీట్గా ఉంది. కాపర్ ఎలా కనిపిస్తుందో చూశారు కదా. ఇది మాత్రం ఈ 3 అలానే ఉన్నాయన్నమాట. ఈ 3ను దానికి ప్రాబ్లం ఏంటంటే, ఈ 3టికి గ్యాస్ లీకేజీలు ఇవన్నీ ప్రాబ్లమ్స్ వచ్చాయన్నమాట. ఈ వైట్ కలర్ తోటి నేను వైట్నర్తో డాట్స్ పెట్టాను మీకు కనిపించాలని. ఈ డాట్స్ ఉండడం వల్ల ఇవన్నీ లీకేజ్లు అనమాట. ఇవి చేయించుకోవాలి. రిపేర్ అనేది ఎలా చేయాలనేది నేను నెక్స్ట్ వీడియోలో చెప్తాను. ఇప్పుడు దీనికి ఒక స్ప్రే యూస్ చేస్తానని చెప్పాను కదా, ఆ స్ప్రే ఏంటంటే ఇదేనమాట. చూసారు కదా, కాయిల్ సేవర్ అని ఉంది. ఈ కాయిల్ సేవర్ అనేది దీని మీద స్ప్రే చేయాలి. చూడండి ఫ్రెండ్స్, చూపిస్తాను. ఇలా స్ప్రే చేసుకోవాలన్నమాట. ఈ మొత్తం ఎక్కడెక్కడైతే ఉందో ఈ బ్లాక్ కలర్ స్పాట్ మొత్తం స్ప్రే చేసుకోవాలి. స్ప్రే చేస్తే నెక్స్ట్ టైం అనేది లీకేజ్ రాకుండా ఉంటుంది. అదేవిధంగా ఇది 2 times స్ప్రే చేయాలి. ఫస్ట్ 1 time స్ప్రే చేసిన తర్వాత ఒక 1 hour వెయిట్ చేసి తర్వాత మళ్ళీ ఇంకొకసారి అనమాట మనం 1 hour తర్వాత ఇది మళ్ళీ స్ప్రే చేయాలన్నమాట. కావాలంటే ఇటువైపు కూడా చూపిస్తాను, చూడండి ఎలాగున్నదో. చూసారు కదా, ఎంత బ్లాక్ కలర్లో ఉన్నాయి చూడండి, ఎలా తుప్పు పట్టింది కనిపిస్తుంది కదా. ఇవన్నీ అలానే ఉన్నాయి అన్నమాట. చూడండి ఫ్రెండ్స్, నేను ఆల్రెడీ ప్రెజర్ వేసాను. ప్రెజర్ వేస్తే అక్కడ లీకేజ్లు ఉన్నాయి అన్నమాట. ఈ కాయిల్ కూడా బాగా ప్రాబ్లం వచ్చింది. చూడండి ఎలాగున్నాయో. మీకు ఎలా దీన్ని రెక్టిఫై చేసుకోవాలనేది నేను పార్ట్ 2లో చెప్తాను అనమాట. మీరు కామెంట్ చేయండి ఎలా రెక్టిఫై చేయాలి అని నాకు మెసేజ్ చేస్తే నేను దాన్ని బట్టి దీన్ని నేను నెక్స్ట్ వీడియోలో కన్ఫర్మ్ ఇది ఎలా చేయాలి ఏంటనేది పర్టికులర్గా దీనికి ఇది యూజ్ చేయడానికి కొన్నిసార్లు ఇది ఎలాగా క్లియర్ చేసిన తర్వాత యూజ్ చేయాలనేది నేను అది చూపిస్తాను అన్నమాట వీడియో. ఓకేనా ఫ్రెండ్స్, నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. మరిన్ని వీడియోస్ కోసం నేను మీకు సపోర్ట్ చేస్తాను. ఓకేనా ఫ్రెండ్స్.